행복골 개천을 감싸고 도는 낮은 산 아래 옹기종기 모여 행복을 가꾸는 마을 강은 아래로 흐르고 바람은 산으로 오르는 자연의 의지 따라 순응하며 사는 삶 가지려 하는 몸부림보다 지키려는 고통이 크다지만 교차하는 계절의 순환에도 일이 일비하지 않는 더더 덜도 아닌 영원한 행복골의 사랑 아빠들 대신 이거 갈래 그거? 엄청 비싸 고옥의 땅 위주가와 그룬데 마을 기쿠야마는 시다 낯가여고 아지마 때 고옥을育む村 옥가와 하다에 나가れて 안에서 부딪히는 아이잉